ติ สังฆาเทตุง ตัสมา สาธโว ดูราสัปปุริสาทั้งหลาย พันธคาถาอันนี้ อาจารย์เจ้า ตนเป็นคัมภีร์บาลีอันนี้ ถ้าตั้งไว้เพื่อให้เป็นที่ไหว้และบูชาแห่งคนและเทวดาทั้งหลาย เพื่อให้หายได้ทั้งภายในและภายนอกของขันธสันดานทั้งมวล บทบวชแห่งคัมภีร์บาลีอันนี้ หากตั้งไว้เพื่อให้เป็นอรรถกถา อันนี้นักปราชญ์พึง โหตัง จักวิสัชนาจะไปภายหน้า หากนักหนานาวิตวาทุกขาไปแล้ว ยังพระแก้วตนประเสริฐกว่า นรธิพา อันคนและเทวดาทั้งหลายหากสักการะบูชานามิตวา ผู้ข้าพเจ้ายังพระมนุษย์ตราธรรมเก้าประการ อันประเสริฐมาเกิดแต่คนที่แห่งสัพพัญญู เจ้านักหนานามิตวา ข้าขอไหว้ยังพระอริยสงฆ์ อันทรงจตุปาริสุทธิศีลได้สูตรเป็นนาสัปปุริสาด้วยธรรมทั้งสามประการ อันประเสริฐนำนาให้บังเกิดปราศศรัทธาแก่คนและเทวดาทั้งหลายสัมมา สาด้วยอันทั่วให้แก่แลนะ อิกุกิเลสโลนะ กัมโภคมังนิสยัง โลหะคณะสนปฏิเวหา สิกิเลสดังนี้เป็นเขา จะมาบัดนี้อดีตกาล ในกาลล่วงไปแล้ว นั้นมีมหาเถระเจ้าตนหนึ่ง ชื่อว่ามาลัยปา พาทะโก อันประกอบกิจจิรวิญญาณอันประเสริฐ มหาเถระเจ้านั้นนะ นิสยัง ก็อาศัยซึ่งบ้านอันหนึ่ง ชื่อว่ากัมพูชา อันเป็นที่โคจรนะ ยามนั้นวิหาสีมหาเถระเจ้า อยู่ในชนบทปฏิฏฐา นาปนาภูเต ลังกาทีปะลังคา เตตาภาคตยาทิเว อันมีในตามพนาเกยยาทวีปดังกล่าว คือลังกาทวีป อันเป็นที่ตั้งแห่งแก้วสามประการ มหาเถโร อันว่ามหาเถระเจ้าจึงย่อมมาไปนำเอายังมุติกสารนะ นรกทั้งหลายอันใหม่ ในนรกที่นั้น นิยาทิตวา ขอมาบอกแก่ญาติกาพี่น้องแห่งสัตว์นรกทั้งหลาย ให้เขากระทำยังบุญกุศลทั้งหลาย ไม่มีอันให้ทานรักษาศีลเป็นเขา กาลโตมหาเถระเจ้ากระทำให้สัตว์นรกได้เมื่อเกิดในเมืองสวรรค์เทวโลกด้วยพละบุญนะ อันญาติกาพี่น้องหากจะพอไปในวันนั้นก็มีแล เอกทิสัง ยังมีวันหนึ่งที่ผู้อันว่าเทพมาลัย อุทายาสนะ ลุกจากอาสนะแล้ว ในกาลเมื่อนั้นนาคายาก็ถือเอายังบาตรและผ้าจีวรด้วยมือแห่งตนประวิสี ขอเข้าไปสู่บ้าน เพื่อจะถือเอาน้ำเครื่องบิณฑบาต ตาทาในกาลเมื่อนั้นเอง โอทิสาปุริโส ยังมีชายผู้ ผู้ให้จิตใจผู้หนึ่ง หาสมบัติเข้าของบ่ได้อยู่ในบ้านที่นั้นแล ขอทำการอุปถากรักษา ยังเมียแห่งตน คันตวาชายผู้นั้นนั้น ไปสู่ที่สานั้นเพื่อจะชำระเพื่อตนที่สบายนั้น ขอจึงมาเห็นยังพระเถระเจ้าอันมีมือถือบาตร ขาดด้วยผ้าสังฆาฏิแห่งตนละทรงโภคกำจุงตนงามดี ดีหาลิตวาชายผู้นั้นอาจจะแล้ว ที่สมาขอยังเห็น ดอกนิลบน ขอถึงเอาดอกนิล พทั้ง 10 นิ้วตั้งไหว้เหนือหว่างคิ้วแห่งตน มันจินตว่าขอไหว้มหาเถระเจ้าด้วยศรัทธาอันบ่เศร้า ใสดียิ่งนักหนา ทัตตว่า ใคร่แล้วยังดอกไม้แก้วเป็นทานแก่เทพวลัยตนพิเศษ กฐิตว่า มหาเถระเจ้าก็กำเอาดอกบัวดวงดี มีวรรณะสีสุดสวยงาม แบ่งมาสอยโสภาจำเพาะ แม่ โอ้ ต่อ ต่ออยู่บ่ ต่อ เดี๋ยว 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 วีลายมาแต่ไกลบัดนี้ แม่นเป็นพญาโพธิสัตว์เจ้า นับถือสังโฆปานนั้นนะ บางนิทานที่นาเจ้ากล่าวว่า ภันเต ข้าพเจ้า บ่แม่นเป็นพญาโพธิสัตว์เจ้า ที่ปรากฏตนนี้มีนาม โผดบ่ปรากฏมีบางตน คือสร้างบังเกิดมาในบางคนน่ะ ขวนขวายเอาหญ้า บ่สาเหตุมาขายเลี้ยงชีวิตไปภายหน้าบ่ขาด ในบุพชาติในบางคน คนพาลชนตัวเจ้าก็จึงห่อข้าว เฮียงตุงทิศวาเจ้าก็เห็นนกกาบินมา อยู่ไฟฟ้าอยู่ไฟบนนั้น ได้ไปได้ให้ข้าวของเป็นทาน มีประมาณเท่านั้น ในบุพชาติในบางคนก็จึงเอาตนนั้น เมื่อเกิดในสัตว์มาเลิศบริสุทธิ์ใด เป็นที่ปรากฏตนวิเศษแท้ นำเทิงถึงบุญอันนั้นบ่จักตาย องค์หัวระลึกถึงตัวท่านจึงมีปริมาณน้อย โดยอานุภาพเพิ่นน้อย แต่บางคนก็คาแลเตนะ บ่ตั้งเหตุอันนั้น บัดคาถาอันอาจารย์เจ้าแปลคัมภีร์มาลัยไขออกไปเป็นสาธุให้แจ้งแก่อัตถาแห่งงาม ภายหลังว่าสาธุโดราสัพพุริสาทั้งหลาย บุคคลใดให้ข้าวของเป็นทานแก่สัตว์ทั้งหลาย มีกาเป็นต้น ได้ปริมาณประมาณ 100 โส เทวปุตโต อันว่าเทวปุตตนะ นานมาแล้วกระทำเป็นบาปประทาน เห็นบ่ขาดไหว้พระธาตุ แก้วจุฬามีเครื่องบูชาหลายหลากนะ ต่อไปคนดีมีมา มาเฝ้าเบิ่งตะวันออกก็มีแล เมาเลยนะครับ หมดเลย จ้า อัปปะโร เทวปุตโต อัปปะเทวปุตตนใหม่หนึ่ง เล่าเข้ามามีบริวาร 70,000 มือยุ่งเหยิงถือเครื่องบูชาเข้ามาเพื่อจะไหว้พระ หาเกียรติแก้วจุฬาอรหันตาตนวิเศษอยู่ประเทศชื่อว่าสุภู ลำดูเห็นงาม จึงถามพระอินทราโดราปัญ าดนี้ จบ ตีฆ้องให้แหน่ครับ